안녕하세요, 그레송입니다. 이번에는 하동을 다녀왔어요. 벌써 네 번째 하동인데요. 항상 봄, 여름에만 다녀왔는데 이번에는 겨울 하동으로 떠나봤습니다. 이번 영상은 아마 숙소 위주로 영상이 진행될 것 같아요. 나 저쪽 거 앉아 있는잖아. 오, 좋다. 네. 저희는 아름다운 산골이라는 숙소를 예약했는데요. 하동에서도 굉장히 깊은 산속에 위치를 하고 있고 바로 앞에 계곡이 흐르고 있는 곳이에요. 항토방으로 되어 있고 여기를 저희가 선택한 이유는 실내에 벽난로가 있고 핀란드 사우나 시설이 따로 있어서 겨울에 굉장히 놀기 좋을 것 같았어요. 들어가 볼게요. 방이 진짜 조그마다. 저 해도 되는 거 맞아? 아, 2층입니다. 와, 찜질방 갑니다. 오, 좋아. 너무 뜨거워. 뜨거. 세팅을 해봅시다. 열어보세요.
고추. 아, 우리 고기 더 먹을 수 있겠다. 오, 맛있겠다. 우리는 그래서 고기를 더 챙겨왔지요. 야, 고기 잘 구워지고 있습니다. 맛있겠다. 소리가 너무 좋다. 타닥타닥. 오늘 지금 영하 14도예요. 이야.